크크크크. 저는 유지한입니다. 오늘 어떤 영상을 소개해 줄 건가요? 바로 이 올챙입니다. 올챙이 어디 한번 보자. 이거 어디서 잡았어요? 빗물가에서 잡았습니다. 아, 물가에서 잡았어요. 지금은 집에 와서 양상추를 줬는데, 야, 상추 줬어요 여기. 그리고 올챙이를 5마리 잡았습니다. 5마리 잡았어요. 5마리 잡고선 뭐 할 거냐면, 짜잔! 개구리 삑삑이. 개구리가 될 때까지 키울 건가요? 개구리가 되면 이렇게 보내줄 겁니다. 어디 자연에다가요? 자연은 빗물 사이. 아, 빗물 사이에. 네, 한번 보여주세요. 그럼 올챙이 소개해 주세요. 이 올챙이입니다. 올챙이는 이렇게 뒷다리가 생겼어요. 어디요? 봐봐요. 어디? 뒷다리 있는 올챙이 어디 있어요? 좀 이따가 보여줄게요. 아, 좀 이따가요? 아빠 알았어요. 말렌 영상도 있어야 되잖아. 아. 됐어, 이제 한번 끊어. 잠깐 쉬어. 아니. 잠깐 쉬어도 돼. 더 소개할 거 있어? 복숭아 아이스티를 소개해봐. 아니, 계속 안 해도 돼, 지금. 지금